그러면 그 우리 그거 있잖아. 내가 이렇게 빡 하면 옆에서 이거 하는 거. 나 해볼게. 너 해봐. 무음으로 먼저. 그러니까 예를 들면은 오케이. 이거를- 나 할게. 알았어, 나 할게. 오케이. 시작. 시작. 오케이. 하나, 셋. 이야. 교훈 해봐. 오케이. 할게. 시작. 이 형 잘한다. 형 왜 이렇게 잘하냐? 하는 게임입니다. 되겠나 이거.